영국 빅벤의 종소리를 들으면 모두 놀랄 수밖에 없는 이유. 초중고를 겪은 사람이라면 누구나 들었을 짧은 음악 학교 종소리. 수업의 시작과 종료를 알리는 짧은 음악으로 1980년대까지만 하더라도 학교에 종이 있어 사람이 직접 쳤다고 한다. 그 후 1980년대 이후 프로그램 타이머가 도입이 되고 자동으로 울리는 전자식 종소리 음이 전국에 퍼지게 되었는데, 학교마다 각각 다른 벨소리를 사용하지만 우리가 익히 들은 국민 종소리는 바로 이 음악이다. 이 종소리는 영국의 랜드마크 빅벤탑에서 울리는 종소리를 전자음으로 바꾼 것이다. 영국 빅벤에 간다면 익숙한 소리에 반가울지도 모르겠다.